คือเก่าพี่น้องเอ้ย มื้อนี้ได้เวลาแล้ว 9 โมง 9 โมงกว่า 3 โมงเช้าเนาะ 9 โมงพี่น้อง ได้เวลาแล้ว ขี่รถออกไปผู้เดียวคือเก่า ไปกับเขาหมู่และหลายผู้หลายคนเนาะ เขาพ่อของลุงใหญ่และเพิ่นได้ย่างออกไปก่อนแล้วกับหมู่เพิ่น ลุงใหญ่เพื่อสิแล้วเวียกแล้วงาน ออกไปนำหลังเพิ่น ทางก็สิพอประมาณนี้แหละเนาะ ทางออกดงออกป่าเนาะ ออกไฮ่ออกนา ออกฮั้วออกสวน ทางไปหาอยู่หากิน 9 โมงเดิม โมงที่นัดพบกันคือวังแดนมื้อนี้พี่น้องเอ้ย หากินข้าวป่าก่อน อยู่เฮือนอยู่ซานกะนั้นค่ำนั้นมืดเนาะ หลังจากที่รับลูกค้าได้พอสมควร พอซื้อปลาแดกแป้งนัว พอได้ค่าขนมให้ลูกไปโรงร่ำโรงเรียน แล้วก็ออกไปหาอยู่หากินนำบาดนี้ โอเคพี่น้องเนาะ ทางรถมิดบ่ เออ วังแดนไป เออ แดดพี่น้องเอ้ย แดดคัก วานนี้ก็แดดนะ ว่าแล้วเนาะ เดือน 4 เลย ไอ้สิฮอดสงกรานต์เดือน 4 ต่อเดือน 5 นี่แดดแหละ ก็เหมาะเจาะเลยกับการหาอยู่หากินของเฮา เพราะว่าบ้านนอกคอกนาเฮาก็ส่วนหลายก็มีแต่หาปลาแหละได้เนาะ หาแนวอื่นก็บ่ค่อยอยากมี พอซอยเหลือจุนเจือครอบครัวเนาะ กินปูกินปลาไปสิได้พี่น้องเอ้ย อาหารบ้านนอกบ้านนาเฮา กำลังเดินทางไปจวดๆ มานี่ กินข้าวปลานำกันพี่น้อง